อันนี้งาจ๊างประดิษฐ์นะเจ้า อันนี้ทำมาจากไม้ฉ่ำชาเหมือนกั๋นเจ้า เอาไว้ประดับห้องพระ เอาไว้ประดับหน้าพระประธาน อะหยังจาอี้นะเจ้า เจ้า อันนี้เฮามีหลายไซส์หลายขนาดเลยนะเจ้า มีหื้อเลือกหลากหลายไซส์เลยเจ้า นี่คืองาจ๊างขนาดก๋างนะเจ้า ก็เดี๋ยวน้องจะปาไปดูขนาดใหญ่แหมกำเจ้า เจ้า อันนี้คืองาจ๊างขนาดใหญ่ของเฮานะเจ้า อันตั๋วนี้ยังบ่แล้วดีเตื้อนะเจ้า สีเปิ้นยังบ่ได้เก็บดีเตื้อเจ้า